คลิปสุดท้ายเลยพี่น้อง มาที่นี่ ก่อนสิเดินทางกลับศรีสะเกษ เอา วัวงามอยู่หัวสนามพี่น้อง ทางเข้าเลยเด้อมื้อนี้ สูง 1.30 เมตรบวกนะพ่อเนาะ ครับผม ขา ลูกบักใดนี่ เคบ่ ลูกเค 69 ครับ 69 นี่ 69 หรือ 68 69 ครับ เอ้า มี 9 แล้วบ่ตัวนี้ มีแล้ว มาใหม่บ่ มาล่มเด้อ โอ้ย กินฮอดไอ้น้ำหวานพี่น้อง ตัวนี้น้อยๆ ตัวนี้ โอ้ย ระวัง ระวังตัวนี้ ไปแม่แล้วไปใส่ตัวนี้ แม่น้อยตัวนี้ ตัวใหญ่นี่บ่ พวกพ่อบ่ มา นี่เด้อลูกเพิ่นพี่น้องครับ ตัวน้อย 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 ตัวนั้นแม่มันบ่ บ่พ่อ แม่ โอ้ ไปหาแม่เด้อลูกเด้อ เอา ฮ้องเท่าใดน่ะลูก 55 55 โอ้ เมื่อกี้เพิ่นกินฮอดโอเลี้ยงเด้อพี่น้องเด้อ เมื่อกี้ ลูกตัวนี้น่าจะเป็น KF31 เนาะ น่าจะเป็น KF31 เอ้า ว่าแม่น คุณเพิ่นย่างไปหาอ้ายเพิ่นนั่น ไปแล้วเว้ย เต็มที่ก็ว่าเดือนหนึ่งได้บ่นี่ เดือนเนาะลูก สาวน้อย สาวน้อยครับ อ้าว ไปหาแม่ลูกไป แม่บักใหญ่พี่น้อง แม่โค้งใหญ่ แม่สูง 1.60 เมตรกว่า เอ้ย 50 กว่าๆ ใส่เบิ่ง จับเบิ่ง ลูก KF31 ตัวนี้ครับผม ผู้ใดมองหาเด้อพี่น้องเด้อ หาเท่าใดก็ลูก 55 อุ้ย ซ่อนแม่เราโค้งใหญ่แฮง แม่ลูก ลูกเราก็เดือนกว่าๆ ลูก KF31 เดือนหนึ่ง ไปแล้วครับพี่น้องครับ ไปต้องการงัวไอ้ไปเลี้ยงเข้าคอกเด้อพี่น้องครับ พ่อเอาเลขโทรศัพท์ผมเนี่ยพ่อ เบอร์โทรให้ผมแหน่ 093 093 619 619 4583 4583 งัวอยู่ทางไหนลูก อิหยังก่อนนะ วัวอยู่ที่ไหนครับ อยู่สารคาม สารคาม วัวสารคาม ลูก KF31 ลูกแรกของเราหรือลูกที่สองของเรานี่ ลูกสองเนาะครับ ผมไปนั่งเลยครับผม 55 นะลูกเนาะ 55 ต่อรองกันเอาพี่น้องครับ เบอร์โทรเมื่อกี้ก็โทรหา ครับ เพิ่นปล่อยในตลาดบ่ได้ ตลาดมื้อนี้ผมเชื่อว่าจะคึกคื้นเป็นพิเศษพี่น้องครับ งัวงามงัวเลี้ยงเขาหลาย ราคาก็อยู่ในเกณฑ์ปกติ แต่ว่าก็ต้องต่อกันเอาเด้อพี่น้องเด้อ ครับ มึงงัวเลี้ยงงัวงามพี่น้องเด้อ ตัวละ 25 แล้วมาเปิดหลายหรอ ฮ้องไว้ตัวละ 25 เนาะ สองตัวนี่ 50,000 พี่น้องครับ ส่ำกันเลยเด้อพี่น้อง สูง 1.30 เมตร เกือบ 40 ยาวๆ พี่น้อง เอา เบิ่งผู้ใดอยากหางัวเลี้ยงไปเลี้ยงไว้ เบิ่งท้ายแล้วก่อน เบิ่งท้ายแล้วก่อน เครื่องดำหางยาวพี่น้องครับ น้ำรางก็มีเด้อพี่น้อง ตัวนี้ตัวละ 25,000 ปีกว่าได้บ่ งัวปีกว่าได้บ่ ปีกว่าเนาะ ทั้งสองตัวเลยเนาะ เออครับ ปีกว่า สองตัวรวมกันก็ 2 ปี เอา ป๊อด ตัวนี้ก็ 25 ถืกๆ เด้อพี่น้องครับ เรียบแล้วพี่น้องครับ ซื้อตอนนี้มันถืก ซื้อตอน ภาษางัวก็เรียกว่าซื้อตอนมันถืก ขายตอนมันแพงพี่น้อง เออ ภาษางัวจังซี่ดอก ถ้างัวมันถืก ฝากมาซื้อ แม่น ซื้อตอนมันถืก ขายตอนมันแพงเนาะพี่น้องเนาะ ตอนนี้ก็ถือว่าถืกแล้ว พี่น้องก็ได้ โอ้ย บ่แม่น ถ้าผู้ค่อยได้ เขาเห็นคลิป เขาโทรมาหาอีกเด้ เขาถือว่ามันถืกตอนนี้ ผมคิดว่านะ สมัยก่อนตัวนี้ตัวละ 30,000 30,000 กว่า 30,000 โพๆ ปานใดนี่ สมัยปีกายนี่แหละ เออ สมัยเมื่อมันปีที่แล้ว แต่ตอนนี้ก็คือมันเป็นราคาตามจริงแหละพี่น้องครับ ราคาจริงของวัวแล้วตอนนี้ครับ ขาตรงดิ่ง เอา ตัวที่หนึ่ง หายเครื่องดำพี่น้องเด้อ เครื่องดำ โชคดียูทูบไทยแลนด์ครับ ก็สิเคยเห็นที่นอ เคยคุ้นๆ บ่ ผมถ่ายทั้งศรีสะเกษ สุรินทร์ วารินทร์ อุบล ยโสธร เออ ผมมามื้อนี้ ผมจะมาเดือนละครั้งอะ ผมว่างผมก็มานะ เฮ็ดงานประจำนำแน่ 25,000 25,000 งัวอยู่ไสอ้าย งัวอยู่ทาง งัวอยู่กาฬสินธุ์ กาฬสินธุ์เนาะ อู้ โซนนี้กาฬสินธุ์เลยพี่น้อง ท้ายสนาม ใส่เลขให้ผมนิดนึง โทรศัพท์ 084 084 954 954 6903 6903 วัวกาฬสินธุ์โทรกันมาพี่น้อง สมัยก่อน 30,000 โพ 30,000 โพ ตอนนี้ 20,000 25,000 ต่อได้อีกน้อยเนาะ ต่อได้อีก นั่น เห็นบ่ล่ะครับ ซื้อตอนนี้ ซื้อตอนมันถืก ขายตอนใหญ่ๆ งัวงาม โครงใหญ่ๆ พี่น้องเด้อ เบิ่งเถอะล่ะ พี่น้องอยากเอาไปเลี้ยง ไป เออ เอาไปเลี้ยง เอาไปต่อยอด โอเคครับผม ลูกสองตัวนะครับพี่น้อง แม่ใหญ่เนาะ ครับผม ได้ลูกสองตัวครับผม สูง 1.40 เมตรเลยบ่ 140 บวกๆ จักหน่อยอยู่ครับพี่น้อง เบิ่งมาทางนี้ เบิ่งทางหน้าเรา เป็นเมาเลย วะ เอานี่เบิ่ง ปิด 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 ปิดลูกมาเบิ่ง เออ มา มา พ่อมา เอามาดีๆ ลูก K68 เหรอพ่อ ลูก KF68 ลูกกาเล็ดเนาะ เออ ครับผม ที่สองนะครับ ตัวนี้นะครับ ตัวที่สองมันครับพี่น้อง ครับ ครับ อันนั้นเป็นตัวเอื้อยครับพี่น้อง ตัวนี้เป็นตัวน้องครับ ครับ มีลูกสองตัวครับ ครับผม แม่ลูก แม่ลูก ลูกแม่เนาะ อ้ายเนาะ แม่ครับผม สีแดง บ่แดง สีแดง เขียวเนาะครับพี่น้อง เออ เอา พี่น้องสนใจจั่งโทรสอบถามนะครับเด้อ ฮ้องเท่าไหร่ตัวนี้ ตัวนี้เปิดไป 95,000 ครับผม 95,000 สามตัวเลยบ่ สองตัวครับพี่น้อง สองตัวแม่ ครับ ตัวนี้จั่งหากครับ หรือพี่น้องสิรวมใส่กันก็เอาตัว ชุดนี้เก้า ตัวนี้ 90,000 เนาะ ตัวนี้ 95,000 ครับ 95,000 สองตัวนี้นะครับ สองตัว ผม 95,000 ลูกกาเล็ด K68 68 ครับผม ตัวต่อไปตัวนี้ ตัวนี้ ตัวนี้เป็นลูกสาวตัวเอื้อยเพิ่นครับพี่น้อง เอื้อยเพิ่นเท่าไหร่ เอื้อยตัวนี้ เอื้อยน้อย เอื้อยตัวนี้ครับ เอื้อยตัวนั้นบ่ ครับผม เป็นลูกแม่นี่ครับ ตัวนี้ฮ้องเท่าไหร่ตัวนี้ ตัวนี้เอื้อยไว้ 87 ครับ 87 ครับ งัวงาม 87,000 บาท ราคาเปิดเนาะครับผม เป็นลูกตัวนี้ ต่อรอง ลูก KF บ่ ลูกอัน KF31 ครับ 31 เนาะตัวนี้เนาะ ครับผม ตัวน้อยเมื่อกี้เป็น 68 เนาะ 68 ครับ ผสมคนละอย่างนะครับพี่น้อง อายุเราคือประมาณเท่าไหร่ตัวนี้ อันนี้บ่ครับ ปีกว่า มัน 2 ปี 2 ปี กว่าครับผม พร้อมผสมเลยครับ พร้อมผสม พี่น้อง เนาะ เว้าตามความเป็นจริงนะครับ ตัวนี้มันขึ้นแล้วรอบนึง แต่ว่ามันขึ้นอยู่นำผมเนี่ย ผมยังบ่ทับครับพี่น้อง อ๋อ แต่ว่าให้พี่น้องไปทับเอานะครับ อ๋อ แต่ว่าฮู้เชื่องนิสัยดีครับพี่น้อง เครื่องดำ ตำหนิบ่มีนะครับเด้อพี่น้องเด้อ ประกันตำหนิให้นะครับ ครับ บ่ลูกออกคือบ่ลูกออกเว้ย คือหยังคือคืนก็ได้เนาะครับ ราคานี้เนาะครับพี่น้อง ราคาประกันเนาะ ราคาขายราคาประกันครับ บ่แม่นว่าขายแล้วขายเลยนะครับ ราคาประกันนะครับผม ครับ คันว่าบ่เชื่อก็ทดสอบเบิ่งก็ได้ครับผม คันห้อยผมถือคือประกัน คือประกันบ่ อันนี้สินะครับ มาทางไหนหนึ่งว่าอยู่ มาจากสกลนครครับ สกลนคร บุ้ย มาไกล มาไกลอยู่เด้อครับพี่น้อง มาไกล มาไกล เอ้า เบิ่งพี่น้องในคลิปเด้อ สารคามสักคนเที่ยวเพิ่นสนใจเนาะครับพี่น้อง เนาะ เนาะ ครับ ก็โทรสอบถามนะครับเด้อ ตัวนี้เปิดไป 85,000 85,000 97,000 เนาะ 95,000 แม่ลูกตัวเมื่อกี้เนาะ ครับผม 95,000 ครับผม ครับ ครับ ใส่เบอร์ เบอร์โทรติดต่อนะครับพี่น้องเด้อ 088 ครับ ครับ 534 ครับ 0046 ครับพี่น้อง พี่น้องโทรสอบถามได้เลยนะครับเด้อ สกลนครเท่าไหร่เด้อ ขอบคุณหลายๆ ครับ ส่ง 100 โลนะครับผม 100 ฟรีเนาะ 100 โล ครับ เนาะ 100 โลส่งฟรีนะครับ พี่น้อง ต่ออะไรต่ออีกอยู่เนาะ ครับผม คันมันพี่น้องก็ราคามันผมเนี่ยครับ มันเกินเนาะครับเนาะ ครับผม ครับ เกิน 100 โล พี่น้อง ราคาน้ำมันผมบ่เกินมากไม่หรอกครับ เห็นไหม ราคาน้ำมันกันก็คือจบแล้วครับผม บ่ได้เอาค่าเจ็บเวลาอีหยังครับ รถก็รถเจ้าของเนาะครับ ซื้อมาขี่เนาะครับเนาะ เห็นไหมน้อยเด้อ วันนี้ครับผม ขอบคุณครับผม ครับ สวัสดีครับผม เดี๋ยวจะลงให้เลยพี่ ครับ นี่แม่เด้อพี่น้องครับ ฮ้องไว้ 45 ลูกอยู่พี่ ลูกกกหางบักใหญ่พี่น้องครับ ลูกออกเป็นสีจำปาเด้อพี่น้องครับ อุ้ย ฮ้อง 45 ฮ้อง 45 ตัวนี้ เดี๋ยวมันต่อยตัวนี้นะ มาทีไรมา 16,500 นั่น พี่ ไป เป็นเมื่อกี้ ตัวเมื่อกี้มันต่อ เดี๋ยวไปถามราคาให้พี่น้อง แต่ฮ้องไว้ 45 แล้ว ต้นบักแม่ตัวนั้นกับลูกตัวนี้ อ่ะ ตัวต่อไปอยู่ไกลกัน เอาคลิปเดียวกันเลยพี่น้องครับ โอ้ ตัวนี้ก็สวย สวย สวย ตัวนี้สวยพี่น้องครับ จักเดือนละตัวนี้ งัวตัวนี้ ตัวนี้ผมว่าหนามัน 7-8 เดือนเนาะ บ่ถึงปีหรอกเนาะ เบิ่งแล้ว มีตัวเดียวบ่อ้ายตัวนี้ นี่คู่นี่ดิ โอ้ คู่บุญบ่ ผมบ่ขายแม่ออกแล้วครับ ผมยังจะลูกนะ ลูกตัวนี้บ่ ว่าแม่นั่นลูกตัวคุณ ผมขายแม่นี่เขาแล้วยังลูกของผมสองตัวนี่นะครับผม ตัวนี้ลูกมันบ่ ลูกตัวคุณ ลูกตัวนั้นเนาะ ไปซื้อเขาเจ้าแล้วครับ ไปซื้อ อ๋อ บ่เป็นหยัง เดี๋ยวลูกมันนั่นไว้ ลูกสองตัวเห็นบ่ เหลือตัวนี้ ครับ ตัวนี้กับตัวนี้เป็นของผมนะ อ๋อ ผมขายแม่ตัวนั้นออกแล้วแม่ โอเค โอเค มา มา ตัวนี้ฮ้องเท่าใด ตัวนี้ฮ้องไว้ 22 ครับ 22,000 โอ้ย พี่น้อง ลำลาง เงา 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 มันติด เออ เอาขึ้นมาเชิดดีๆ สูงเมตร 30 เกือบ 40 30 ปลายๆ น้องไอ้เนาะ 22 พี่น้อง มาหาซื้อตัวนี้เด้อ มันถืกแฮง ตัวนี้ก็ 22 ตัวนั้นก็ 22 งัวน้อยตัวนั้น 22 22 22 22 22,000 เบิ่งพี่น้องต่างหน้า สี แบบนี้บ่มีแนวครับ เอาไปเฮ็ดเป็นแนวพี่น้อง ได้ตัวนี้ เบิ่งเล็บ เล็บ เล็บ เล็บขา เล็บแข้งเล็บขาเรา 22 22 ตัวนั้นก็ 22 ตัวพู้น เพิ่น นั่น ตัวนั้นน่ะ ลูกเพิ่นตัวนั้น ตัวนี้แม่นอยู่เนาะ ครับ ครับ ตัวนี้ เอาลูกขึ้นเบิ่งหน่อยนึง ตัวนี้มาแล้วบ่ตัวนี้อ้าย บ่ครับ บ่ บ่ ลูกขึ้นเบิ่ง เอานำกันเลย ยาวๆ คลิปเดียวกันเลย ตัวนี้มันบ่ฝุ่นเนาะพ่อเนาะ ไปบริเวณฝุ่นแฮงเลย ตัวนี้สวย ตัวนี้ฮ้องเท่าใดอ้ายตัวนี้ 29 ครับ 29,000 ครับ ใหญ่ขึ้นมาหน่อยนึง ยาวขึ้นมาหน่อยนึง ราคาสูงขึ้นมาหน่อยนึง เพราะว่ามันใหญ่ ตามอายุของเขาดอก ขาโบดหน่อยนึง ปลายหูดำ หางม้าเลยตัวนี้ หางม้า อุ้ย ลามดินเลยพี่น้อง เบิ่งหาง เครื่องดำไว้ หางม้าดิ เครื่องดำปิดเลยพี่น้องเด้อ เอา สูงเมตร 40 43 พุ้นล่ะครับ ประมาณ 40 กว่าๆ ส่ำเอิกผมประมาณ 4 ส่ำปากผม 45 เอิกผมนี่ประมาณ 40 43 44 29 กับ 25,000 อ้าย ถูกเนาะ สองตัวนี่น้อยเนาะ ครับ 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 มาใส่เบอร์ให้ผมทีนี้อ้าย ตัวละ 22 หมด โอ้ 22 เนาะ ไอ้ตัวน้อยๆ สองตัวเนาะ 22 ครับ ตัวละ 22 มาใส่เลยให้ผมก่อนเร็ว โทรศัพท์ 098 098 19 19 07 07 181 ครับ 181 งัวอยู่ทางไหนอ้าย อยู่โพนทองครับ โพนทอง จังหวัดร้อยเอ็ดครับ ครับ เดี๋ยว คนให้ เดี๋ยวสิเบิ่งอีกรอบหนึ่งพี่น้องเด้อ 22 ตัวนี้ 22 กันสองตัวนี่ สองตัวครับพูน เพราะว่าเพิ่นแยกแม่ไปแล้ว ลูกเพิ่นก็ไปหาแม่เพิ่นพี่น้อง 22 เอา ตัวนี้ 29 พี่น้อง 29,000 ครับ ครับ เออ เอาสวยๆ พี่น้องเห็นคลิปแล้วก็โทรทวงกันเอา งัวอยู่โพนทอง จังหวัดร้อยเอ็ดครับ เออ ต่อได้ทุกโตแล้วครับ ต่อได้ทุกโต ซื้อตอนมันถืกครับพี่น้อง ขายตอนมันแพงเด้อพี่น้อง ตัวนี้ถืกแพงเลย คุณแม่ 29 บอกไงเลย เอาตัวนี้ดีกว่าเนาะ ต่อรองเลยครับ เอาเบิ่งดีๆ กันนั่นพี่น้องเด้อ เออ เลยผ่าน พอได้ลูกตัวนึงแล้ว คนนึงก็สาว ลูก อันนี้ยังลูกตัวไอ้นี่ ลูกซีไว้ครับ ซีไว้ 96 ครับ แม่นบ่ ครับ โอ้ มันตีแบบ อันนั้นตี ตีเอฟครับ ตีเอฟไปเนาะ ครับ ไปเบิ่งใบเพชรเบิ่ง ใบเพชรเบิ่ง เอาพี่น้อง ใครมองหางัวที่ว่ามีสายพันธุ์ดีๆ เด้อพี่น้อง ใบเพชรเราอยู่นี่ อันนี้คือใบเพชรพี่น้องครับ บางคนว่าใบเพชรคือหยัง ใบเพชรคือใบการันตีเขานั่นแหละ การันตีใบเกิด ใบเกิดใบหยังเขา จะใบตีทับเขา ถ้าคนเขาเอิ้นว่าใบสูติบัตร เอ้ย สูติบัตรเกิดเนาะ ครับ ตัวนี้ลูกบ่ได้ซื้อเพิ่น ลูกซีไว้ครับ ซีไว้ 96 เนาะ ครับ สูง ได้จักขวบจักยามบัดนี้ ตามใบมันก็สิบบ้าง 10 ปีกว่านี้ ปีหนึ่งแน่เนาะ 2 13 เดือนนี่ โอ้ 13 เดือน 4 เดือน 13 เดือน หางลามดินเครื่องดำปิดเลยพี่น้องครับ ฮ้องเท่าไหร่อ้ายอยากได้ ฮ้อง 45 เปิดไว้ครับ ฮ้อง 45 ครับ ถือกว่าตัวหมู่บ้านอยู่เด้ล่ะ ตัวหมู่บ้าน 55 แต่อายุมันหลายกว่า 2 ขวบ ครับ อยู่สมปอยน้อยบ้านมันมีตัวหนึ่ง 55 แต่ว่ามันบ่แม่นตัวนี้แหละ อ๋อ ฮ้อง 55 แต่ว่าเขาอายุหลายกว่า ครับ เขาพร้อมสิผสม ตัวนี้ 45 อายุประมาณปีกว่าๆ แล้วออกเขาตามอายุเขาเนาะ ครับ เอาพี่น้อง ตามใบตามอายุนะ ใบมีหยังเขาตีได้เขาใบมันเก็บใบยังไงกัน เอาเบิ่งเด้อพี่น้องเด้อ งัวเอฟ สูงเมตรส่ำปากผมเลยก็แสดงว่าเมตร 40 เนาะ ประมาณ 40 กว่าอยู่ 40 กว่าอยู่ เดี๋ยวๆ เครื่องดำพี่น้อง มีแป้ง ทาแป้งหน่อยหนึ่งได้เนาะ หลุดมาจากไหนนั่น ทาแป้งหน่อยหนึ่งนั่น เอา ปานเงินครับ เออ ปานเงินปานทอง ปานคำเขา เป็นสิล่ะ โอ้ เป็นอันนี้เนาะ อีหลีมันจะออกทางคอเนาะ มันจะเป็นต่างคอ มันจะเป็นแต้มอยู่หม่องปักหลังมันเนาะ ปักหลังเพิ่น 45 มันจะได้ใส่เบอร์ให้ผมไอ้ โทรศัพท์เจ้า 0833 0833 645 645 091 091 จากโพนทรายของเพิ่น โพนทรายเนาะ ครับ โพนทรายนี่ใกล้ราศีนี่แหละ ราศีสิงห์ สูงเมตร 40 บวกๆ พี่น้องตัวนี้เด้อ เบิ่งกันพี่น้องครับ มักชอบชมหาเราเจ้าของงัวพี่น้องครับ ใบเพชรมีเรียบร้อยตัวนี้ พี่น้อง บรรยากาศซื้อขายงัวมื้อนี้ก็ถือว่าค่อนข้างที่จะดี เบาบางดี พกหยังข้างหลังนั่น โอ้ย มาเบิ่งงัวงามมาที่ เมื่อกี้ช่องน้องมันถ่ายอยู่ก็เลยทีละทีละทีละตัว งัวงาม สูงเมตรเท่าไหร่ละพัดวะ 130 อยู่เนาะ เรียนไปแล้ว เรียนแล้ว อายุประมาณ แต่ละตัวก็มันบ่ถึงปีมั้งนี่ ปีกว่าหรือจังได๋ ฮะ ปีกว่าเนาะ เครื่องดำเด้อพี่น้องเด้อ หางลามดีสูงปิ้งเลยล่ะ หางลามดินเด้อพี่น้อง เอ้า กกแข้งกกขา น้ำล่างบ่ขาด ยาว ยาวดี สีบ่ตก สีแดงๆ เอ้า หน้าตา เบิ่งแข้งขาเราเข้าไปที่นี่ เรียบเราพี่น้องเด้อ เครื่องดำพี่น้อง ปีกว่าๆ สองโต ฮ้องตัวเท่าไหร่ เอ้า ไว้มา 29 กับ 25 ครับ ตัวนี้มันแดงกว่าน้องเลย เลยฮ้องแพง แม่นครับ ฮ้องตามสีเนาะ ฮ้องตามสี ตามสีตามเกณฑ์ไป เออ ตามสีครับผม 29 กับ 25 อันแดงหลายก็เขาก็ฮ้องแพงหลาย เอ้า เว้าตรงๆ นี่พี่น้อง หางลามดินหน่อยนึง น้ำล่างบ่ขาด ควายหูดำเด้อ 29 25 ตัวนี้ 25 ตัวนี้ 29 งัวปีกว่าๆ นี่แหละ เอาเบิ่งแข้งเบิ่งขาเรา ช่วงท้ายผมสิบ่ถ่าย คลิปสุดท้ายเลยพี่น้อง มาที่นี่ ก่อนสิเดินทางกลับศรีสะเกษ เอาวัวงามอยู่หัวสนามพี่น้อง ทางเข้าเลยเด้อมื้อนี้ สูงเมตร 30 บวกนะพ่อเนาะ ครับผม ขา ลูกบักใดนี่ เคเอฟบ่ ลูกเคเอฟ 69 ครับ 69 นี่ 69 หรือ 68 69 ครับ เอ้า มีเก้าแล้วบ่ตัวนี้ มีแล้ว มาใหม่บ่ ครับผม มาใหม่บ่ 69 นี่บ่ มาใหม่ครับ ไอ้ยะ 68 แสดงว่า 68 นี่ใกล้เล็ดเบิดเลยบ่ ใกล้เล็ดเบิด น้ำเชื้อเบิดเลยเนาะ เบิดแล้วครับ น้ำเชื้อเบิด โอ้ 69 พี่น้องครับ เป็นรุ่นแรกเด้อพี่น้องเด้อ รุ่นแรก ข่าวนี่คือข่าวจากพ่อเราเด้อ นี่นะครับ ลูกกาเล็บ 69 กาเล็บ 68 นี่เขาว่าได้ยินข่าวว่าน้ำเชื้อหลอดสุดท้ายเบิดอยู่ร้อยเอ็ดนี่แหละ ครับผม ตัวนี้เปิดเท่าไหร่พ่อตัวนี้ ตัวนี้เปิดไว้ 52 ครับ 52,000 บ่ทันต่อลง 49 ลงก่อน อ้าว หม่องขายยังมีอยู่เนาะ ครับผม ลูกกาเล็บ 69 พี่น้อง ข้อมูลใหม่ได้ตัวนี้ ครับ แต่ผมได้ยินอยู่ แต่ว่าผมก็บ่รู้ว่ามันแม่นแท้ อันนี้ได้ยินข่าวเขาเว้าอยู่ ของแท้เลย ลูกกาเล็บ 69 68 นี่หมดไปแล้วครับ ครับ ประกันทุกอย่าง กันทุกอย่างเนาะ นมสี่ เครื่องดำ ครับผม แล้วตัวนั้นล่ะ ตัวนั้นล่ะ อีกตัวหนึ่ง ตัวนั้น ตัวนั้นจะมาแล้ว พอกัน อัด ฮะ ครูมันบ่ ใส่บังคุมก่อน เอกมะม่วงบ้านเจ้าสูงอยู่ดีครับ มาไกลไหมนี่ เดือนหนึ่งมาทีเดียว สิมาเฉพาะวันเสาร์แรกของ วันเสาร์แรกของเดือน เอาตัวนี้หมื่นเท่าไหร่ก็ 16,000 ลูก ต่อเนาะพี่น้องทีมงาน เดี๋ยวขอเบอร์ให้ทีละคน เอาใส่เบอร์มาก่อนตัวนี้ ใส่เบอร์มาก่อน ใส่เบอร์ไว้จันเลยครับ พ่อใหญ่จันเลยเนาะ พ่อใหญ่จันกองปราบ มักเป็นตัวนี้แล้ว 69 นี่เนาะ เพิ่งเห็นตัวแรกพี่น้องในสนามเด้อ อ่ะ พ่อใหญ่จันเฮา เบิ่งงามๆ หาเท่าไหร่ตัวนี้เมื่อกี้ ห้องเท่าไหร่เมื่อกี้ 52 ครับ 52 เด้อ บ่ทันต่อลง 49 หรอก นี่ นี่ บุญ อยากขายเนาะ เงาเงาเงา พี่น้องเห็นคลิปเราโทรตามมาพี่น้อง อย่าโทรหาเจ้าของช่องเด้อพี่น้อง ต้องโทรหาเจ้าของงัว ครับผม พ่อใหญ่จันกองปราบเพิ่นว่า ครับ เบิ่งขาเราพี่น้องครับ ขา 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 ไปใส่เบอร์มา พอ โทรศัพท์ 084 084 961 961 8419 8419 ติดต่อครับจันเจ้าได้ครับ พ่อใหญ่จันเจ้าเด้อ ต่อรองได้ครับ ครับ ครับ คุณน้องว่า มามันเรียบร้อย อ่ะพี่น้องครับ สำหรับการถ่ายทำคลิปของโชคดีเมื่อกี้ จบคลิปสุดท้าย คลิปปิดของทีมจันเจ้า เคเอฟ 69 แล้วก็สองโต เจอกันคลิปหน้าพี่น้องครับ เจอกันมื้ออื่นตลาดวารินพี่น้องเด้อ ตลาดวารินชำราบมื้ออื่น ขอบคุณหลายพ่อ สวัสดีครับผม สวัสดีครับ สวัสดีครับ ให้หมาน ให้หมานพ่อ เดี๋ยวจะลงให้เลย คลิปสุดท้ายแล้วพี่น้องครับ อยู่หัวสนาม ก่อนทางเข้า แล้วไปไหนตัวนี้ครับเนี่ย ห้องเท่าไหร่ หมื่นเท่าไหร่ก็ 15,500 งามอยู่พี่น้อง เกี้ยงเก่าดีเนาะ พอเนาะ มีเล็บขาเรา งัวบ่ถึงปีที่นี่ บ่ถึงปี มีจักตัวพอบัดนี้ แม่นบ่ว่าตัวนี้ ตัวเดียวครับ เอา ถ่ายตัวเดียวหน่อยครับพี่น้อง 15,500 งัวทางไหนล่ะพ่อ งัวอยู่ทางใด งัวมา อยู่กับผมนั่นแหละครับ เมืองเฮาเนาะครับ ครับ มื้อนี้ดีบ่มื้อนี้ มื้อนี้พ่อขายบ่ เอามาจักตัว เอามาสี่ตัว แต่ว่า สี่ตัว ขายแล้วสาม ก็บ่ ก็บ่หมดเนาะ บ่หมด บ่มีหยังได้ดอก พอมีเลขโทรศัพท์บ่ 087 087 2188 2188 951 951 ครับ ครับ พี่น้องครับ จบไปเด้อ คลิปแท้จบสุดท้ายไปนี่ คลิปคือตัวนี้ 15,500 งัวพออยู่ร้อยเอ็ดนี่แหละครับผม เครื่องดำบ่พอเนาะ กำลังมีนะครับ งัวบ่ถึงปี นม มีนมซีนิดหน่อยครับ ครับผม เอา บรรยากาศ จบคลิปมื้อนี้ครับผม สวัสดีครับ เจอกันใหม่นะครับ มื้ออื่นอยู่ตลาดวารินครับ ไปแล้วครับผม